তো আর কিছু লাগে না। আমরা অনুরোধ করবো আমাদের ইসলাম ভাইকে স্টেজে আসার জন্য। ইসলাম ভাই। আসসালামু আলাইকুম। যেহেতু হটাই গিয়া কইছে, তে হটাই গিয়া তো থাকি রে। সবটা বাদে হইছে গিয়া, বউ পাশে মোর উড়াউড়ি করি। এনআরবি সাউন্ড, আপনারা যে প্রোগ্রাম করছেন, আমার সৌভাগ্য হইছে, আমার ইসলাম ভাই, আমরা ঈশা মিডিয়া এবং আমার সিলেট visual media friends ক্লাবরে দাওয়াত দিছইন। দাওয়াত দেওয়ার কারণে আপনারার মাঝে আমরার দেখা হয়ে গেছে। আমরা আসলে আইয়া দেখলাম, হুনলাম, আমরা পয়লা আইয়া বইছি যে আমরা লন্ডনী সাব অকলে কিতা লাগি ডাকলা, একটু হুনি। আপনারা যা যা কইয়া গেছইন, আমরা দেশো থাকিয়া তা দেখি আর এক জেরাও মিছা না, হকলগুলি হাছা। অনে আপনে বিচার দিতা কার গেছে, জাগা তো বড় চাচা ঠকিলছইন। আপনে বিচার দিরা বড় চাচার গেছে, জাগা তো ঠকিয়া খাইরা আমার বড় চাচা। সবটার বাদে হইছে গিয়া, আমরা আপনারা যারা প্রবাসী, বিশেষ করি একটা প্রবাদ আমি প্রায় সময় ফেসবুকে লেখলে লেখি, আমি বাংলা মায়ের সন্তান, আমি বাঙালি। আমি সিলেটি, সিলেট আমার জন্ম হইছে, স্বপ্নর আরো লন্ডন। এই লন্ডনী মানুষ, আমি গতকালকে ইসলাম ভাইরে বা আপনারা প্রবাসী যারা, আপনারা অন্তরঙ্গ মানুষ, হয়তো আমরা, আমার ফ্যামিলিত কোনো লন্ডনী উন্ডনী নাই। আপনারা যারা মায়া করেন তো যাই একবার আনে, ভাই সাহেব আইরা। কিন্তু গিয়া দেখি যে আপনারা লেদার যে সময় টানে, জানে কয় টুসি মারি দেন না খালি। আমার জুনেদ ভাইয়ে কইছইন যে আমরা যখন কাম থাকি দৌড়িয়া বিমানো উঠি, আর বিমান থাকি লামিয়া কামো যাই, সবচাইতে সুখী মানুষ আমরা বাংলাদেশো যারা বসবাস কররাম, সবচাইতে দুঃখী আপনারা প্রবাসী লন্ডনী অকল যারা আছইন, আমেরিকার অকল আছইন। আমি জানি না আমার কথাত আপনারা একমত অইবা কিনা। যেহেতু আপনার মা, বাপ, ভাই, বইন হকল ফালাইয়া লন্ডন পড়ি রইছইন, টেকা পয়সা দি সুখ শান্তি আয় না, মিছা? মিছা? টেকা যেছার আছে, টেকা এখন বাংলাদেশো রেডি অয়। কিন্তু যেহেতু আপনার নাড়ির টান ফালাইয়া আমরার মতো মানুষরে সুখী করার লাগি আপনারা প্রবাসো পড়ি রইছইন, আপনারার গেছে আমরা বাংলাদেশো খাইয়া যে পেট বানাইলাম, আমরা চিরকৃতজ্ঞ, চিরঋণী। আপনারার গেছে আমরা ঋণী। আপনারার যেলা আমরা সাফ করার কথা আছিল, সার্ভিস দেওয়ার কথা আছিল, আমরা সামাজিকভাবে, সরকারিভাবে, প্রশাসনিকভাবে আমরা ব্যর্থ। যতই যত থাকুক, যতই যত থাকুক, আমরা দেখিয়া ঢাকা এয়ারপোর্টও দেখছি, সিলেট এয়ারপোর্টও দেখছি। আমি আগেও স্বীকার করিয়া গেছি, আমার রেডি। আমার যদি আপনি প্রশ্ন করেন, তোমরা কয়জন লন্ডনী আইছো? না, আমার ভাই ভাতিজা গেছইন, আমার ভাই ভাতিজা গেছইন। এরা লেজার টানা দেখে আসলে গুসা উঠে, কিচ্ছু করার নাই। তারপরেও আমরা সমাজ সংস্কার যেরা কররা, আমরা রাষ্ট্র পরিচালনা যেরা কররা, আপনারার কাছে অনুরোধ, এরার বায় চাউক্কা, এরা যদি একবার মুখ ফিরাইলে আমরা ভিক্ষা করিয়া ভাত খাইতাম নায়, কে কারে ভিক্ষা দিত? অতএব আপনারা আমরার লাগি দোয়া করবা, আমরার ইসলাম ভাইর লাগি দোয়া করবা। ইসলাম ভাইর সুবাদে আমরা এই যে ঈশা মিডিয়ার পরিবার এবং সিলেট প্রেস ক্লাব, আমরা পুরা কমিটির মানুষ, সভাপতি, সেক্রেটারি সব আইছি। আপনারার প্রতি আমরার দোয়া রইল, আমরা সবসময় আপনারার লাগি দোয়া করবো, আপনারাও যেন তা হোক আমরার লাগি দোয়া করবা। আর স্বপ্নর মিলাদ কে না দেখতে চায়, আমারও আশা আছে। তো আগামী জুনো সম্ভবত যদি আল্লাহ কিসমত রাখে, তো আপনারার দেশো যাইমু, আপনারার লগে দেখা অইবো। আমার বোন বন্যাও আছইন, দিদি তো আছইন, আমরার অভিভাবক। অনেক সময় দিদি আমরারে পরামর্শ দেইন যে, "ভাই, ওলা আটো, ওলা চললে চলতে পারবে, আপনারা সিনিয়র মানুষ।" তো যাই হোক, আপনারা আমরার লাগি দোয়া করবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। অত সময় তো আমরা বড় বড় লিডার হকলর কিছু বক্তৃতা শুনলাম, আসলে আমি সিলেটি ভাষায় বলতাম, আমার বন্ধু। কিন্তু সবচেয়ে বক্তৃতা যে দিছইন যে স্পিচটা আমার সাহেব ভাই এখন দিছইন যে, আমার একটু রুমা খাড়া অই গেছে। শাবাশ। শাবাশি। আপনারা সবাই মানে ধ্যান দিয়া শুনছো, তাই যে তোরা কথা বলছো, আসলে কথা সত্য, বাস্তব। আরো বহুত জিনিস অকল আছে, আমি ধরতাম চাই, আমি কইতাম নায়। আগামীতে আসলে আমি একটা, আমি যদি আমার জুনেদ ভাই, এমন জুনেদ আমার টিভি ছিল, এটা ছিল ভাই, অত ভাইয়া, আমার খামার ভাইয়া। তো তাই আসলে ভাই মায়া করে কিতা লাগে আমার, আমি জানি না। আমি আইজকু আমার দেশও আমি কইয়া যাইলাম। ওকে। আমি ইসলামউদ্দিন, আপনারা একজন অর্ডিনারি মানুষ, আমিও একজন 7 দিন কাম করি, আর যা রুজি করি, ফ্যামিলির মাঝে খরচ করি, করিয়া 1-2 টেকা যেনে থাকে যেনে অ্যাকাউন্টো থই। আগে আমার ভাই কইয়া গেছে, থই কিতা লাগি অ্যাকাউন্টো বাংলাদেশো, যে আমার পরিবার লইয়া আইলে আমি খরচ করি আপনারারে দেখিয়া যাইতাম, কিন্তু আমার ও পয়সা যখন অ্যাকাউন্টো থাকে, আমি তুলতাম চাই, অনো, অনো, হনো, হনো দিয়া আমি আর রুজি করিয়া কিতা লাগি রুজি করলাম, কেনে করলাম? আমার প্রশ্ন আছিল একটা, যে আমার নিজর পয়সা আমি অ্যাকাউন্টো গিয়া খরচ করতে পারলাম না, আর আমার রেমিটেন্স আইয়া আমার বাংলাদেশো খরচ করতে পারলাম না, তা আমার পাঠাইবার কোনো মিনিং আছে নি? আর প্রবাসীর পয়সা তো রেমিটেন্স না অইয়া বাংলাদেশ, দ্বিতীয় বাংলাদেশ, মানে সিলেট, লন্ডন অইতো পারতো নায়। আমরা প্রবাসীর পয়সা দিই না নি, আসলে বাংলাদেশো অনেক পয়সা আয়। আমি একজন ট্রাভেল এজেন্সি মালিক, আমি নিজে কইতাম পারি পয়সা কেমন অয়। আমার সাহেব ভাই যেগুলা কথা বলে কইয়া গেছইন, সারা রাত করে অকল মাত থাকি, আমার সাহেব ভাইর মাতটা আমার পছন্দ লাগছে। আর আমার ওই যে আমার জুনিয়র সাহেব মানে ছিল, আমি আপনার সামনে দুই কথা কইতে পারলাম, আমার একটা সৌভাগ্য। This only person has given me the platform, আমারে যে সুযোগ দিয়া যে আমারে ওখানে দিছে, আমি গত 4 বছর লাগিয়া আমি তাইন কাছে কৃতজ্ঞ। আমি, I bow myself to you, brother, for giving me the platform on PVTV, and I wish you all the best in future, and look after me as much as possible. That's your channel. Thank you. দেখি, দুই কথা কইতে হবে। আমার, আপনারা জানেন, ওকে, আমার ই তো আর ভাই দেখা, এই তেরা মিয়া তো আপনারা চিনইন না নি? সিধা অ্যাক্টিং করইন। তো তাইন কটাই মিয়া এসে সিধা অ্যাক্টিং এ আপনারা হুনিলিবা যে আজকুর যে কাহিনীটা জানে, এটা কি করবে? আসসালামু আলাইকুম। না, সিধা তেরা, না, না, সিধা এটা আমার সিধা তেরা খাইতো না। সবচেয়ে অইলো গিয়া সব ক্লান্ত আর সবর আগ্রহ অইলো গিয়া গান হুনতা। আমরা এই মুহূর্তে ইনো যত সময় থামু, আমরারে সবর নিম পাতা মনে অইবো। ধন্যবাদ সবাই। ধন্যবাদ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুভরাত্রি। আমি আমার ফ্রেন্ডস ক্লাবর সেক্রেটারি সাহেবরে একটু অনুরোধ করলাম, সেক্রেটারি সাহেব একটু থামবেন, যেহেতু আমরা কমিটি আইছি এখানে, সব আমরা ফ্যামিলির মানুষ, আমরা মনে করি যতটুকু আমরা হামানির বাদে ফ্রেন্ডস ক্লাবর পক্ষ থেকে। আসসালামু আলাইকুম। সিলেট visual media friends ক্লাবর পক্ষ থেকে আজকে আমার অনুষ্ঠান আমরা আমার সুযোগ করে দেওয়ার অনেক ধন্যবাদ।